ครับ สวัสดีครับพี่น้องครับ มื้อนี้เสาร์ที่ 18 เมษา ปี 63 นะครับ ครับ เฮาก็จักสิไปเฮ็ดอิหยังครับ มาครับ ถ่ายทำคลิปวิดีโอให้พี่น้องเบิ่งไปเรื่อยๆ นะครับ ครับ เรียกน้ำย่อยนะครับ เรียกน้ำย่อย ปลาก็ไปมาเกียร์ดูหลายครับ เอกว่าย่านมันครับ มันน็อกนะครับ เพราะว่าครับ ช่วงนี้ครับ ฟ้าใหม่ฝนใหม่ ว่านฝนก็ตกครับ ว่านฝนตก ผมสิถ่ายให้พี่น้องเบิ่ง 5 นาทีเด้อครับ เป็นหยังผมจังมาถ่ายแต่หม่องจุดด่วนเดือดแท้ จุดที่หมายแท้ครับ ก็อาศัยนี่แหละครับ อาศัยผูกเสียกใส่สลิงไว้ครับ อาศัยผูกเสียกใส่สลิงไว้ครับ มันลมแฮงนะครับ ผมออกมาสวยจักหน่อยนะครับ ครับ ปลาก็ยังครับ ขึ้นมาโฉบขนมปังเรื่อยๆ นะครับ เอาแบบจับภาพให้พี่น้องเบิ่งครับ ครับ อาจจะได้ยินเสียงแมคโครด้วยครับ เพิ่นมาขุดครับ เพิ่นมาขุดนาครับ เอาที่ถ่ายทำให้เบิ่ง 5 นาทีเลยครับ สำหรับมื้อนี้ครับ วันเสาร์ที่ 18 เดือนครับ เมษา ปี 63 นะครับ ประมาณ 2 โมงกว่าๆ แน่นี่ครับ 2 โมงเช้านะครับ 08 กว่าๆ นี่แหละครับ สดๆ จากบ่อเงินล้านของเฮาเด้อครับ โรคโควิดระบาดครับ ไปไสก็บ่ได้ครับ ครับ มื้อคืนนี่ก็กินลาบนกเขานะครับ ครับ เอกก็ไปหาอาหารป่าๆ มาสู่กินตลอดแล้วครับ ครับ นกเขา มีแต่โตมันๆ พีๆ ครับ ครับ มันเอามาแหะ 20 โตพุ้นแล้วครับ ครับ เขาแม่น เขาเป็นคนแม่นปืนจักหน่อยนะครับ เอกนี่เป็นคนแม่นปืนครับ ครับ ยิงบ่ค่อยพลาดครับ ซอยเอา ซอยเอาแหละครับ ว่านี่ไปครับ ไปยิงครับ คู่หูเพิ่นล่ะครับ ครับ ไอ้ตะเมาครับ ไอ้เล็ก ไอ้เล็ก ไอ้มือสั่งป่านะครับ ไปมาครับ กับมาลาบสู่ครอบครัวกิน ครับ มาสิให้พี่น้องเบิ่ง 5 นาทีเด้อครับ 5 นาที หลังจากนั้นเฮาก็สิไลฟ์สดครับ อุ้ย ปลาใหญ่มาก ไถ่จวดๆ อยู่ครับ ครับ โอเคครับ สำหรับการไลฟ์สดมื้อนี้วันเสาร์ที่ 18 เดือนเมษา ปี 63 ครับ ครับ จุดฟรีหมายครับ โอเคนะครับ ขอบคุณหลายๆ พี่น้องติดตามครับ ขอบคุณครับ